做咩啦？你免到見鬼識得溜箭板無，kawan？係哦，曉甩火个人就曉做茶仙啊，有無啊？就曉搣到佢，像人種茶樣啊，毋係見鬼識得溜箭板哦，kawan。這都臭了。佢無相，佢也無照鏡，看到老闆就變淺淺。毋知人，佢个心，佢个心真是經過流連。佢無相，也無照鏡，看到老闆就變淺淺。捐幾十个6000萬啊了，每一人了都曉了啊。佢last，天last想點一兩點，佢就講佢做bengkel啊。佢就講佢做bengkel个話，阿龍親啊，整人个生死了，講千萬通整了啊。𠊎毋識講兩萬銀啊，所以就講毋係捐幾十个6000萬。佢無想，佢也無條件。Bluetooth device is ready to pair. The Bluetooth device is connected successfully. 做麼个你們都青辣忒喎，愛曉技術了哇！飯乜食哩了啊，酒乜食哩了啊。該下𠊎都放佢變跳魚啦，放佢變跳魚啊。加兩三點鐘，你還放佢變跳魚哦。叫啥？分做講隻禮拜樣啦。啊，你今晡日啊，𠊎分你看𠊎功夫啦。你今晡日啦。所以咱問兩萬兩萬人，你看啊，𠊎就吹啊。𠊎驚麼？你這下麼人啊？先生食來食來過時啊！今日做了門乜加乜了，乜三條半，乜咯。小妹喊𠊎去整，無辦法𠊎開，該還該時候𠊎開佢話乜就好啊，兩條半了。你辦三條半？加个條二變幾鐳呢？變幾鐳呢？各位，先生食來了，來食來過時啊！面啊。𠊎毋係強做啊，𠊎毋係厲害啊，難怪𠊎有个經驗，𠊎有个樣个經驗。所以𠊎敢難當手邊个人。𠊎經驗夠好啊。係人難當鐳，難當身家，𠊎都無多身家，鐳𠊎都無多，樣untuk做事經驗都𠊎都無輸人。 The Bluetooth device is 敢敢講你聽都怕，kawan。係講做事經驗都𠊎都無輸人。愛做長車，愛做扁車，做咧樣樣人家做壞壞个車，樣咧喊𠊎整个啦。該把佢𠊎都識做个啊。因為啊，𠊎這下做了，該下就學入門，𠊎兜就真係，該做毋著啊。特別係講，𠊎講出分你儕看，更應該。因為你兜儕更毋知个inti人，係𠊎知个inti人，該唱哩唱，該吹哩吹，該佢就正手。做車更愛dari个inti做啊去。搞笑無kawan啦，搭過咩啦？呀，幾強啊！毋係驚啊驚，今日當再驚。這樹个枝啊，看樣咧，佢就死了，佢就死了。條你根本袂貴無？還有好減啊？還有好減啊，kawan？條你袂貴無樣个啦，都還有好減。驚賣，驚賣東西。還有人做麼个恁苦恁難，這真苦就恁難咧，因為佢毋曉啊。佢真个恁苦咧，佢真个恁難咧，因為佢毋曉啊。佢無本事。像个人間都講啊。該像都講話，見人都曉講，恁樣啊。都講个東西吧，全部吧，怪怪个。啊，人家龍哥分搣轉分佢啊。啊，這係無ilmu kawan。這無ilmu啊。𠊎讀啊。𠊎讀，𠊎唱。這無ilmu啊。咩hanya曉，哎喲，hanya ti las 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 las樣形。冤枉哦！該自家人，哎喲，大鐵錘敢敢練佢咯？對啊，該力上个乜幾擺啦，該力來上啊！敢敢練佢咯？啊，這个人，這喊到門啊，樣曉出咯。啊，這喊我个來啊。哎，你這人用牙打牙打，你來講，你都電子杯樣形。啊，龍親吧，無咪講大杯樣啊。你用个，你用个，你用細風吹子，你用臭燒臭燒菜樣形。該同時又分豬食忒啦。哎呀，冤枉哦！啊，樣做出來事情啊！你兜人做生事啊？啊，你還去隔了哈？𠊎本事做啦，𠊎曉又無𠊎本事啊！𠊎有个樣个kemampuan啊，𠊎有个樣个腦屎啊！這𠊎做佢一下子，就兩三個點鐘就曉變七八百千哇！一兩三個點鐘就變漂亮哇！Tapi𠊎毋會搣佢樣啦，一年就个毋曉變鐳哇！𠊎買人。這新起紅包用晒錢个人啊！你面到肚屎腹無？你咪肚屎腹kawan。你阿咪搣話吂講過你曉搣話？你曉生事吂講過，𠊎就會曉。恁多人曉las，佢真係用las話。該曉點點las用las las咩las啊？啊，該重要該你無用啊？人曉想把打過，人曉打simen。不過該人吧，曉牽个pondasi無用啊，牽佢方啊用啊。但pondasi毋方，該屋你兩萬曉做佢方啦。係樣講嗎？不一兩三下鐵錘佢會變差哦。像這樣形啊。這鐵錘敢敢練佢咯？敢敢樣練佢咯？驚咪？該樣來燒佢。都紅包用晒錢你會知哦。啊，這係个ilmu了，ilmu啊了。重要了，老人家做屋用啊。Pondasi你先來整，四路腔對對點了樣啊。啊，該bata你想到就毋會走樣啊。你出頭你做到毋會肥肥，該bata啊，該bata敢趁出頭走樣啊。啊，龍親係毋係teori啊？該下佢就放佢變頭耳啊！該下子樣佢就放佢變頭耳啊！所以因為該人無本事了，佢拿分阿龍親做。領到500千啊，先。你也講到个，𠊎修修好，一日一隻修好勢，甩修好緊，做五隻就好啊。你煩叫麼个呢？呀，自家乜感謝天咯，今晡日有樣个生事好分自家做。這間正了哈，有間哈，啊，平了哈。難死咯，兩萬四啊！你就該出落啊。阿龍親嘛，dari 11歲做bengkel做這下樣个啦。佢做地攤了啊，該名嘴吂贏人時樣啊。正愛你講一日，一日敢langsung做兩三條佢有个食啊，該工錢啊，該工錢啊，像架車樣你無相信咯，長一樣啦。長一樣啦，一日佢生啊，敢做兩三條啊。Mungkin佢啥心都做，係你一日曉做兩三條，你會曉大發財樣哈？啊，該好電子人，電子人樣講話，係講每日都有樣个長超幫佢做啦，每日樣啦。該个五時半年都愛發財啊，一日三條半啊，工錢樣啦。該都一年做無一輪啊。你無想也無照鏡，過路翻手翻前前。啊，minum enak kamu ya? Enak apa? Oh, itu sudah pas ya. Ini baru lagi ke mana? Ini nanti dia, itu kan, ini dia udah. Apa pakai banting-banting gitu? Cepat rusak kan? Ini apa mereka memang dari sini ya? Ada kerja di mana? Ndak pakai Oppo kan? Lancar nggak di sana? Di mana? Yang kamu kerja sana coba. Lancar. Mereka yang tancak, cuman saya main 56, heran saya. Mati. Hah? Udah lah tuh. Tapi punya mereka belasan, 89. Dekat Rudi sana ya? Rudi ujung. Oh, punya kamu dulu sampai. Kami bawahnya, bawah Rudi. Bawah Rudi. Tapi bodoh-bodohnya lima, bah, masih santai cari situ. Berarti tanah sana berisi kah? Kalau dulu sih 5 sih ditinggalkan orang, 3, 4 pun ditinggalkan orang kan? Sekarang 2, 3, 4 masih dicari orang. Cari, cari. The Bluetooth device is ready to pair. The Bluetooth device is connected successfully. Kalau cat dasar ni berapa kaleng cukup ni, barangkali? Dua kaleng. Dua kaleng. Itu tak bagus kan? Itu yang dari mereka tu kan? Tak bagus kan? Cat dasar. Cat dasar yang bagus. Mana?